없어진다. 이번에는 또 없어지는 게 있습니다. 바로 거래 기능이 없어진다 그러는데요. 제가 2012년생인데 2013년 때 정해져 있었대요. 만들어 있었는데 지금 진행한다니 좀 말이 안 되긴 하겠지만 레모네이드를 사려고 하면 이렇게 말을 합니다. 회원님 국가에 법률이 허용되지 않기 때문에 거래 기능이 4일 후에 비활성화됩니다. 이렇게 비활성화가 되는데요. 이렇게 찍게 도움 주신 분에게는 1달러 지불해주고 있던. 그래서 이렇게 됐는데 아니 그럴 거면 2014년에 하고 2014년에 그냥 끝내주지. 지금 하는 게 좀 말이 안 돼요. 근데 법에 허용이 되지 뭐라 그랬지? 법에 허용이 되지 않아서 그렇다고 하네요. 법에 허용이 되지 않아 그 장치라고 하길 기능을 사용하지 못하게 취소화시키는 건데 다른 서버에 그러니까 영국 서버나 뭐 미국 서버 같은 데 들어가면 거래 기능이 가능할까 싶고요. 거기에 가능하면은 한국인들이 거기로 또 몰리겠죠? 일단은 거기에 몰리면 좋겠는데 안 될 수도 있으니까. 오늘은 간단히 제가 즐겨하던 로블록스가 거래 기능이 없어진다 라고 해서 영상이 켜왔습니다. 그리고 이제 거래 기능이 없고 아이템 주기 기능이 남아있을 거 아니에요. 그러면 아이템을 주고 또 아이템을 받아야 돼요. 근데 거기서 먼저 준 사람이 안 줘. 그 분한테 안 주면 그게 아예 사기범도 아닌데 사기가 될 수도 있고 사기를 받을 확률이 높아지겠는데요. 딴 사람과 물건을 교환할 수 없다고 거의 봐야겠네요. 정말 힘들겠습니다. 그래서 법률 쪽에 법을 만들면 참 좋겠네요. 지금은 알다시피 누구나 지금은 거래가 가능합니다. 그죠? 지금은 거래가 가능한데 나중에 4일 후에 없어진다고 하니 막막하네요. 제가 진짜 어렸을 때 게임하면 안 되지만 엄마, 아빠 몰래 진짜 형아, 누나하고 한번 같이 했었는데 너무 재밌어서 엄마, 아빠 몰래 한 적도 있었습니다. 게임이 아예 없어지는 급이라 좀 답답하고 힘드네. 좋은 걸 주고 좋은 걸 받고 마음에 들면 수락하고 마음에 들면 받고
마음에 들면 그만큼 좋은 걸 주고 나쁜 걸 주고 그럴 거래도 있을 것 같습니다. 저는 이번 거래가 없어지는 업데이트는 저는 완전 정반대, 아예 진짜 제가 0% 수락 안 합니다. 예, 이제 없어지는 건 바라는 마음이 1도 없어서 저는 여기서 외칠 말이 있습니다. 제가 뭐라 그랬냐면 나 모르겠다. 오늘은 말해봐도 외쳤으니 거래 기능을 4일 후에 아쉽겠지만 정말 아쉽겠지만 4일 후에 이 하늘성 놀이기구를 타고 거래 기능은 가지 않을까 싶습니다. 하늘성 갔다가 하늘성에서 엔딩 찍도록 하겠습니다. 거래 기능 업데이트하고 다음 업데이트에 거래 기능 없어지고 다다음 업데이트에 거래 기능 생겨라!